পুরুষ এক নারীতে আসক্ত নাকি 10 নারীতে আসক্ত? ও ভাইজ্জে হুদা, এই দিন ইবা এহন আছে না এক নারীতে আসক্ত হুদা, এহন তো চেঞ্জ অই গিয়ে জমানা। এহন পুরুষ 10 নারীতে আসক্ত। আসসালামু আলাইকুম, কেন আছন বেক্কুন? আশা রাখি ভালা আছন। আলহামদুলিল্লাহ, আঁরাও ভালা আছি। আর আছি আরব আমিরাতত। পুরুষ এক নারীতে আসক্ত না 10 নারীতে আসক্ত? ইয়ান অইয়ে দে কিছু কিছু মরদ ফক্কর লাই আর কি, বেক্কুন লাই ন। আর আঁর পেজর যিগিন ফলোয়ার্স আছে, এগিন তো এত ভালা, ইতারা হনোদিন চুক ইবা তো উরর মিক্কে ন চাদ্দে, ইতারা আঁডে দে নিচর মিক্কে চাই, মেডি চাই চাই আঁডে দে। ইতারা উরর মিক্কে চাই ন আরে, ইতারা ফাশর বাসার ভাবি হত্তুন চাইবো, ইতারা হালতো বইনরে হত্তুন চাইবো, ইতারা হালিরে হত্তুন চাইবো, ইতারা বন্ধুর বউরে হত্তুন চাইবো। এগিন তো ভালা, একদম ফেরেস্তা। কিন্তু কিছু কিছু মরদ ফোয়া আছে দে, ইতারা না ফাশর বাসার ভাবিরে বেশি ভালা লাগে। বন্ধুর বউর লই আড্ডা মাইত্তে বউত গম লাগে। হালার ঘরর হালি, মঅর ঘরর হালি, নিজর হালিরে লইয়েনে সি বিচত ঘুইত্তে বেশি ভালা লাগে। আছে না? আছে। এইল্লে কিছু কিছু মরদ ফোয়া আছে। ইতারাত্তে 10 নারী, ইনে রে, মানে অইন্য নারীরে ভালা লাগে দেরি, এক নারীত আসক্ত ন দেরি। ইতারাত্তে মানে বিভিন্ন ওই যে অইন্য মাইফোয়া অক্কলরে ভালা লাগে দেরি, যিবারে আঁরা হই সহজ বাংলায় 10 নারীতে আসক্ত পুরুষ। এহন হতা হই, একজনর হতা হইর, নাম হইলে তো আবার ছেঁত গরি উডিবো। তেলর মইধ্যে যেত্তে ফানি ফরিলে যেদ্দে মুগো ছেঁত গরি উগ্গা আওয়াজ না, তো নাম হই দিলে মানুষ ইবা ছেঁত গরি উডিবো। এহন মানুষ ইবা আঁর ভিডিও চাইবো, আঁই জানি। উগ্গো মানুষ আর কি, মানে জানা শোনা এইল্লে উগ্গো মানুষ, আঁই নাম আবার ন হইর, নাম হইলে তো আবার হইলাম তো ছেঁত গরি উডিবো। এই মানুষ গইতে প্রবাসী। এই মানুষে প্রবাসী অইলে কি অইবো? এক নারীতে আসক্ত ন দেইল্লে উগ্গো মানুষ। ইবা মনে হরন ইউটিউবত আছে, ফেসবুকত পেজত আছে, টিকটকত আছে, ইনস্টাগ্রাম আছে, বিভিন্ন দিক দি মাইফোয়া অক্কলর লই সম্পর্ক। মানে 32 বেড়ি যিবা হরে, 32 বেড়ির লই সম্পর্ক। এইল্লে মানুষ, এগিন কিন্তু সমাজর অইদে কালপ্রিট, কালপ্রিট বুঝন না, ইন অইদে সমাজর এইসব মানুষ যদি হইত ফারন দে এইল্লে, এইসব মানুষত্তুন একদম দূরে থাকিবেন। যেগিনে বিভিন্ন সাইডত মাইফোয়া অক্কলর লগে আড্ডা দিতে ভালা লাগে, গ্রুপ গড়ে, গ্রুপ বানাইয়েনে বান্ধবী অক্কলর লই video call, audio call, আড্ডা। বিবাহিত পুরুষর হতা হইদ্দে চাইয়ুন, বউ আছে, ফোয়াছা আছে। এইল্লে মরদ ফোয়া ইগিনর এত বেশি সাহস, দেশত যায় দে, ইবা আবার সত্যি ঘটনা হইদ্দে। দেশত যাইবো দে ফ্যামিলিরও হইতো নু, বউ ফোয়াছারও কিয়রও হইতো নু, মা বাফরও হইতো নু। ওই যে গ্রুপ কলে কলে হতা হইয়্যে, টিকটকর মইধ্যে ফিল্টার মারি মারি আইস্যে দে, 2 ইঞ্চি ময়দা মাখি মাখি আইস্যে দে, এগিনর লই চ্যাটিং গইজ্জে। এগিনর লই যাইয়েনে দেশত্তুন, দেশর মইধ্যে যাই 15-20 দিন থাহি, এগিনর লই আড্ডা মারি, এগিনর লই দেহা গরি আবার প্রবাসত চলি আইস্যে। কিন্তু মা ভাইও ন জানে, মা বাফও ন জানে, ভাই বোনও ন জানে, ফ্যামিলিও ন জানে দে, ও দেশত গিয়ে কেন মানুষ চন। ইবা 10 নারী ন, ইবা 100 নারীত আসক্ত দে। মরদ ফোয়া ইবা অইদে 100 নারীত আসক্ত। এহন যারা যারা টিকটক, ইনস্টাগ্রাম, তারফরে ফেসবুক, ইউটিউবর লাইভর মইধ্যে ওই 2 ইঞ্চি 2 ইঞ্চি মাখি আইদে মাইফোয়াইনরে ভালা লাগে, এগিনর লই মেসেঞ্জারত হতা হন, চ্যাটিং গরন, এইল্লে হনো মরদ ফোয়া যদি আঁর ভিডিও চাই থাহন, চাইয়ুন আবার। তেলর মইধ্যে ফানি ফইল্লে যেরকম ছেঁত গরি উডে, এইল্লে ছেঁত গরি ন উইট্টুন। অনার লগে হয়তো মিলিও যাইত ফারে। তা হইয়ুম দে এক নারীত আসক্ত থাহন, বউরে ভালোবাসন, বউরে দিত ফারন, অইন্য মাইফোয়ার মিক্কে ন চাইয়ুন। চুক ইবা যদি বেশি লম্বা অই যা, হাডিয়েনে বাইট্টো গরি দিয়ুন। তারফরে ঘরর বউরে চাইবেন দে, অইন্য মাইফোয়ারে ন। বুইজ্জন না? আল্লাহ হাফেজ, ভালা থাইক্কুন বেক্কুনে। আসসালামু আলাইকুম।